హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కొండపల్లి రుచులు. ఇవాళ నేను మీకు ఇడ్లీ పిండితో దెబ్బ రొట్టె ఎలా తయారు చేసుకోవాలో చూపిస్తానండి. చాలా సింపుల్గా, చాలా టేస్టీగా ఉంటుంది, మంచి ఫ్లేవర్గా ఉంటుంది. తింటే చక్కగా మనకి బ్రేక్ఫాస్ట్ కూడా కంప్లీట్ అయిన ఫీల్ వస్తుందన్నమాట. మీరు కూడా తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. దీన్ని ఆవకాయ పచ్చడితో కానీ కారప్పొడితో కానీ సర్వ్ చేసుకోండి, చాలా టేస్టీగా ఉంటుంది. ఫస్ట్ అయితే నేను ఇక్కడ ఒక 4 కప్పుల ఇడ్లీ పిండి తీసుకున్నాను. 4 కప్పుల ఇడ్లీ పిండికి 2 ఉల్లిపాయలని సన్నగా కట్ చేసి రెడీగా పెట్టుకోండి. అలాగే 2 పచ్చిమిరపకాయలని కూడా సన్నగా కట్ చేసి పెట్టుకోండి. ఒక చిన్న అల్లం ముక్కని కూడా సన్నగా తురుముకొని పెట్టుకోండి. పిండిని ఒకసారి కలుపుకొని అందులో ఉల్లిపాయలు, అలాగే పచ్చిమిరపకాయలు, అల్లం ముక్కలు వేసుకోండి. కరివేపాకు, కొత్తిమీరని కూడా సన్నగా కట్ చేసి పెట్టుకోండి, అవి కూడా యాడ్ చేసుకోండి. అలాగే 1 టేబుల్ స్పూను జీలకర్ర కూడా యాడ్ చేసుకోండి. ఈ జీలకర్ర కూడా వేసుకుంటే మంచి ఫ్లేవర్ వస్తుందండి. ఇప్పుడు ఇందులో రుచికి సరిపడా ఉప్పు వేయండి. ఆల్రెడీ ఇడ్లీ పిండిలో ఉప్పు ఉంటుంది కదా, అందుకని చూసుకొని వేసుకోండి. చిటికెడు వంట సోడా వేయండి, అలాగే రుచికి సరిపడా ఉప్పు వేయండి. ఇప్పుడు ఇందులో కొంచెం ఒక 2 టేబుల్ స్పూన్స్ వరకు వాటర్ వేసుకోండి. ఎక్కువ వాటర్ వేయొద్దు, ఎక్కువ వాటర్ వేస్తే పిండి పలచగా ఉంటుంది, పిండి పలచగా ఉండకూడదు. ఈ వంట సోడా మీద కొంచెం వాటర్ వేసి బాగా కలపండి. ఈ ఇంగ్రీడియంట్స్ అన్నీ కూడా పిండికి బాగా కలిసిపోవాలి. ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత మనం దెబ్బ రొట్టె వేయటం అనేది స్టార్ట్ చేయాలి. స్టవ్ మీద ఒక పెనం పెట్టండి, పెనం బాగా కాలనివ్వండి. 1 టేబుల్ స్పూను నూనె వేయండి. ఇలా నూనె వేసిన తర్వాత ఒకసారి పెనం మొత్తానికి కూడా ఆ నూనెని స్ప్రెడ్ చేయండి. మనం దెబ్బ రొట్టె అనేది ఎక్కువ పరవం కాబట్టి కొంచెం వరకే ఆయిల్ని ఇలా సపరేట్గా చేసుకోండి. ఇప్పుడు ఒక 4 గరిటెల పిండిని పెనం మీద వేయండి. స్ప్రెడ్ చేయొద్దండి పిండిని, జస్ట్ అలా వేసి గరిటెతోనే అలా నొక్కండి, సరిపోతుంది. మనం దోశలు వేసినట్టుగా స్ప్రెడ్ చేయొద్దు. ఇలా ఒక్కసారి ప్రెస్ చేసి ఆవిరి మూత అనేది పెట్టండి. మంట లో ఫ్లేమ్లో పెట్టుకొని ఒక 5 to 10 మినిట్స్ వరకు కూడా ఆవిరి మూత మీద పెడుతూ చక్కగా 2 వైపులా కాల్చుకోండి. మనకి ఆవిరి రావటం అనేది చూడొచ్చు. ఇలా చూసుకొని ఉడికిన తర్వాత ఒకసారి మూత తీసి రెండవ వైపు కూడా తిరగేసి వేయండి. ఇలా ఒక పక్కన కాలిన తర్వాత స్లోగా రెండవ వైపు కూడా కాల్చుకోవాలి. జాగ్రత్తగా తిప్పండి, కొంచెం వెయిట్ ఉంటుంది కదా, జాగ్రత్తగా తిప్పుకోవాలి. ఇలా తిప్పిన తర్వాత కొంచెం ఆయిల్ వేసి మరోసారి ఆవిరి మూత పెట్టి ఉడికించుకోవాలి. ఇది ఎక్కువ స్టీమ్ మీద ఉడికితేనే మనకి టేస్ట్ ఉంటుందండి, లోపలంతా కూడా సమానంగా ఉడుకుతుంది. ఇలా మళ్ళీ తిప్పుకొని మరోసారి ఆవిరి మూత మీద ఉడికించుకోవాలి. అలా 2 వైపులా కూడా చక్కగా ఉడికించుకోవాలి. ఫైనల్గా దీని మీద ఒక స్పూను నెయ్యి వేసి మొత్తం స్ప్రెడ్ చేయండి. మనం దింపుకునే ముందు ఇలా 2 వైపులా హాఫ్ టేబుల్ స్పూన్ నెయ్యి యాడ్ చేసి ఇలా స్ప్రెడ్ చేసుకుంటే మంచి ఫ్లేవర్తో చాలా కమ్మగా ఉంటుంది. ఇలా అంతేనండి, ఇట్లా కాల్చుకుంటే 2 వైపులా కూడా నెయ్యితో ఎంతో టేస్టీ దెబ్బ రొట్టె అనేది రెడీ అయిపోతుంది. మీరు ఎప్పుడు దెబ్బ రొట్టె చేసుకోవాలి అన్నా కూడా ఇలా ఏ ఇంగ్రీడియంట్ కూడా మిక్స్ చేయకుండా అల్లం ముక్కలు, పచ్చిమిర్చి ముక్కలు, అలాగే కరివేపాకు, కొత్తిమీర బాగా సన్నగా తురుముకొని సన్నని ఉల్లిపాయలు యాడ్ చేసుకొని కొంచెం జీలకర్ర కూడా వేసి ఇలా పరుచుకున్నట్టుగా పెనం మీద వేసి ఆవిరి మూత మీద కాల్చుకోండి. చాలా టేస్టీగా ఉంటుంది.
నాన్ వెజ్తో ఇష్టపడే వాళ్ళు దీనిలో చికెన్ కర్రీ కూడా యాడ్ చేసుకోవచ్చు. మటన్ కర్రీతో కూడా, నాన్ వెజ్ కర్రీస్తో కూడా చాలా బాగుంటుంది ఫ్రెండ్స్. మరో కొత్త రెసిపీతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. నా వీడియో కనుక నచ్చితే లైక్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్.